హాయ్ అండి, వెల్కమ్ టు శిరీష కిచెన్ కర్నూలు అండి. ఈరోజు మనం ఆలుగడ్డ ఫ్రై చేసుకుందాం. చూడండి ఎలా చేస్తానో. ఎంత టేస్ట్ ఉంటుందంటే అంత టేస్ట్ ఉంటుందండి. ఇవన్నీ ఆలు అండి, 1 కేజీ అండి ఇవి ఆలు. అంత చెక్కు తీసుకొని సన్నగా కట్ చేసుకుందామండి. దానికోసం మనం చెక్కు తీసుకొని సన్నగా కట్ చేసుకోవాలండి. తర్వాత ఫస్ట్ నీళ్ళు పెట్టుకోవాలండి. ఇట్లా కొన్ని నీళ్ళు పెట్టుకొని దాంట్లో కొంచెం ఉప్పు, కొంచెం పసుపు వేసుకోవాలండి. మనం కట్ చేసుకునే లోపల చూడండి, పసుపు మనం కట్ చేసుకునే లోపల ఇవి మసులుతాయండి. అప్పుడు చేసుకుందామండి. చూడండి, ఇట్లా చిన్న చిన్న ముక్కలు కట్ చేసుకోవాలండి. ఇప్పుడు నీళ్ళు మసులుతున్నాయి కదా, ఇలా వేసేసుకుందాం. దీనిలో కొంచెం ఉప్పు వేసి కడుక్కుంటే నీట్గా ఉంటుందండి. ఇలాగా అండి. చూసారండి, ఇట్లాగా కొంచెం ఉడకాలండి. ఒక పలుకు మాదిరిగా కొంచెం 2 పొంగులు వస్తే సరిపోతుందండి ఇది. ఇప్పుడు వడగట్టేసుకొని చల్లగా వేసుకుందాం మనం. చూడండి, మనం డీప్ ఫ్రైకి కడాయి పెట్టుకున్నామండి. ఇప్పుడు దీనిలో కొంచెం నూనె పోసుకుందాము. కొంచెం ఏగాల కదండి, నూనె పడుతుంది. ఇలా బొర్రల గిన్నె ఉంటుంది కదండి, దానిలో ఉడగట్టుకోవాలన్నమాట. చూడండి, ఇది నూనె కాగిందండి. ఇప్పుడు మనం ఇట్లాగా ఇలా వేసుకుంటాం. అప్పుడే కలుపుద్దండి, కొంచెం వెయిట్ చేసే వరకు ఉండాలండి. వెయిట్ చేయాలా. చూడండి, ఇలాగా కరకర అంటాయండి ఇవి. ఇంకా కొంచెం దోరగా సన్న సెగకు పెట్టుకొని దోరగా వేయించుకోవాలండి. ఇది కొంచెం సేపు అయితే దించేసుకుందాం. చూసారండి, ఇలాగా బాగా వేయించుకోవాలండి. ఇప్పుడు మనం తీసేసుకుందాం. దీన్ని గిన్నెలోకి తీసుకుందాము. ఇప్పుడు ఇదే బాలలో అండి కొంచెం నూనె, 1/2 స్పూను నూనె వేసుకుందామండి దీనిలో. చూడండి, నూనె కొంచెం వేడైన తర్వాత ఆవాలండి, కొంచెం కొంచెం కరివేపాకండి, ఇప్పుడు బంద్ చేసుకుందామండి స్టవ్. ఇప్పుడు 1 స్పూన్ కారం, 1/2 స్పూను ఉప్పు, కొంచెం ధనియాల పొడి అండి. ఇలా కలిపేసుకుంటాను. ఇప్పుడు ఇవి చూడండి ఎలా అంటున్నాయి, కరకర అంటున్నాయి అన్నమాట. ఇది వేసేసుకుంటాం. అసలు సూపర్గా ఉంటాయండి. పిల్లలకు గాన ఇది రుచి చూపించారంటే అన్నం వద్దు అన్నోళ్ళు కూడా అడిగి మరీ అన్నం తింటారండి, అంత బాగుంటుంది. చూడండి, మనం కారం ఉప్పు పట్టుకోలేదు అనే సమస్య కూడా ఉండదండి. చక్కగా పట్టేసుకుంటాయి. చూడండి, మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ గంటలు కొట్టండి అండి. ప్లీజ్ అండి.